핫살, 계란, 어묵, 햄, 시금치, 단무지, 우엉, 김. 완성! 자, 오늘도 테트리스. 간식, 간식. 여기가 우리 사이트 호수뷰인데? 녹조가 아주 심한 호수다. 오늘의 우리 집. 이번에 새로 장만한 뉴 아이템 스탠드인데 키가 짱 큰. 왕만호.
오늘은 여기 천연 착화제가 짱 많은 장작 준비 끝. 넌 뭐하니? 화장실. 오늘 점심. 언덕마을. 오늘 간식은 오감자. 새다 새. 두루미 같아. 뭐 먹는다. 천연 착화제 짱 잘 담. 식단 관리가 아주 생활이 돼 있네. 아 짜증나. 라면살이 있나? 라면사리 있지. 라면사리 넣어줘? 너희들 생각했어? 그럼 그래? 넘어진다. 갑자기 개구리 나옴. 어이? 간식. 개구리 소리. 이제 자야지. 안녕. 아침 8시에 비가 온다더니 새벽 4시 반에 비가 와버려. 그래서
부랴부랴 여기 의자랑 테이블이랑 장작이랑 이런 거 다 넣어놓고 다시 잠. 그리고 5시에 엄청난 새소리를 듣고 다시 깸. 그리고 지금 6시 반? 6시 40분인데 사람들이 다 일어나서 나도 깸. 8시에 비 오기 전에 다 철수하고 출발해야 할 듯. 비가 와서 철수 끝. 집에 가자.